హాయ్ అండి, గుడ్ మార్నింగ్. వెల్కమ్ టు కుష్లు తెలుగు వ్లాగ్స్. ఇది వచ్చేసి ఒక మార్నింగ్ రొటీన్ అనమాట. సో నేను అక్కడక్కడ క్లిప్స్ మాత్రమే తీసానండి. సో ఒక రెసిపీ చూపిస్తాను. సో వీళ్ళందరూ మా తమ్ముడు, మా మామయ్య వాళ్ళ పిల్లలు, మా పిల్లలు, సో మేమందరం ఒక దగ్గర గ్యాదర్ అయితే అసలు టైం అనేది తెలియదండి. సో చిన్న ఫంక్షన్ ఉందనేసి వచ్చాము. సో అక్కడ మొహం దాచుకుంటున్నాడు మా మామయ్య పెద్ద కొడుకు అనమాట, వాడికి కనిపించాడు. మీరు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్టయితే రెడ్ కలర్లో సబ్స్క్రైబ్ అని బటన్ ఉంది కదా, దాన్ని ఒకసారి క్లిక్ చేయండి. పక్కన గంట సింబల్ వస్తుంది, దాన్ని కూడా ఒకసారి క్లిక్ చేశారంటే నా ప్రతి ఒక్క వీడియో మీ వరకు వస్తుంది. మీకు కనుక నా వీడియోస్ నచ్చితే లైక్, షేర్, కామెంట్స్. అండ్ ఇక్కడ వచ్చేసి మా బాబు కుష్లుగాడ ఆట అనమాట. మార్నింగ్ టైంలో ఇది ఆఫ్టర్ బ్రేక్ఫాస్ట్ లంచ్ ప్రిపేర్ చేయడానికి ముందు నేను తీసిన చిన్న చిన్న క్లిప్స్ అనమాట. సో దాంతోనే ఒక వీడియో చేస్తున్నాను. సో చూడండి. అండ్ ఇదైతే అంత బోరింగ్ వీడియోనైతే కాదు. నెక్స్ట్ ఇక్కడ వచ్చేసి నేను క్యాలీఫ్లవర్ టొమాటో వండుతున్నానండి. సో రెగ్యులర్గా ఈ మధ్య మా ఇంట్లో నాన్ వెజ్ అయిపోయింది. సో ఇప్పుడు కొంచెం వెజ్ రెసిపీస్కి ట్రై చేద్దాం అనేసి ఇప్పుడు అట్లా వెజ్ కోసం అనేసి అనమాట. సో ఇదైతే క్యాలీఫ్లవర్ టొమాటో, అది కూడా నా స్టైల్లో ఎలా చేయాలో చూపిస్తున్నాను. సో దానికోసం అయితే ఫస్ట్ ఒక ప్యాన్ తీసుకున్నాను, అందులో వాటర్ వేసాను, కొంచెం సాల్ట్ వేసేసి వాటర్ అనేది బాయిల్ చేశాను. అండ్ ఇంకొకటి ఏంటంటే ఫస్ట్ క్యాలీఫ్లవర్స్ ఇట్లా చిన్న చిన్న పీసెస్ లాగా కట్ చేసేసుకొని అందులో పురుగులు ఉంటాయి కదండి, సో అవన్నీ తీసేసేసేయాలి. తీసేసి చిన్నగా పీసెస్ లాగా కట్ చేసేసుకొని పక్కన పెట్టేసుకున్నాను అనమాట. ఇందులో ఉండే పురుగులను క్లీన్ చేయడానికి చాలా టైం పడుతుంది. ఎంత ఫ్రెష్ అయినా కూడా పురుగులు అయితే కన్ఫర్మ్ అండి. సో నాకైతే 1.5 hours పట్టేసింది. అండ్ ఇప్పుడు వేడి వాటర్ ఉన్నాయి కదా, ఆ వేడి వాటర్లో సాల్ట్ వేసాను కదా, అందులోనే ఈ క్లీన్ చేసిన క్యాలీఫ్లవర్ మొత్తం వేసేసి ఒక్క పొంగు వచ్చే వరకు ఉడికించుకోవాలన్నమాట. సో నేను ఏంటంటే జస్ట్ ఫ్లవర్ మాత్రమే తీసుకున్నానండి, కాడలు తీసుకోలేదు. మీరు కావాలంటే కింద కొంచెం అట్లా ఫ్లవర్ లాగా కూడా తీసుకోవచ్చు. సో నాకేంటంటే ఇలా అయితేనే నాకు ఈ ఫ్లేవర్, ఈ టెక్స్చర్ అనేది నచ్చుతుంది. సో అందుకని నాకు కింది కాడలు తీసేసి ఇలా కట్ చేశాను అనమాట. అండ్ ఇదేంటంటే చపాతీస్లోకి బాగుంటుంది, రైస్లోకి బాగుంటుంది. అండ్ పిల్లలు కూడా దీన్ని ఎగ్ అనుకొని తినేస్తారనమాట. సో అందుకే నేను ఓన్లీ వైట్ అయితే తీసుకున్నాను. ఆ కాడ అనేది తీసుకుంటే అది గట్టిగా ఉంటుంది కాబట్టి వాళ్ళు తినడానికి ఇష్టపడరు. సో పిల్లలకి తినిపించడానికి మనం ఏదో ఒక ప్లాన్ వేయాలి, అన్ని రకాల ఫుడ్స్ వాళ్ళకి పెట్టాలి అంటే చిన్న చిన్న టెక్నిక్స్ అనేవి తెలుసుకోవాలి కదా. సో అలా అనమాట. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఇలా ఒకసారి వేసి మంచిగా కలిపేసి ఒక్క పొంగు అయితే రావాలండి, అప్పుడైతే అది మంచిగా కుక్ అయినట్టు. అండ్ ఇక్కడ మన క్యాలీఫ్లవర్ అనేది ఉడికిపోయింది, నేను దాన్ని తీసి పక్కన పెట్టేశాను. అండ్ ఇక్కడ నేను ఏం చేస్తున్నానంటే ఫస్ట్ ఒక ప్యాన్ తీసుకున్నాను, అందులో ఆయిల్ వేసాను. ఆయిల్ వేసాక ఆయిల్ వేడి కాగానే అందులో ఆవాలు, జీలకర్ర వేసేస్తున్నాను. అండ్ అవి కొంచెం వేగగానే వెంటనే అందులో పచ్చిమిర్చి, ఆనియన్ అండ్ మెంతాకు. మీ దగ్గర ఉల్లాకు ఉంటే ఉల్లాకు వేసేసుకోండి. సో నా దగ్గర ఉల్లాకు లేదు, అందుకే నేను మెంతాకు వేసేసాను. మంచిగా పచ్చివాసన పోయేదాకా వేయించేసాను. ఇది ఎక్కువ టైం తీసుకోదండి, కానీ క్యాలీఫ్లవర్లో మన మెంతాకు ఎక్కువ ఉంటే టేస్ట్ బాగుంటుంది. ఒకసారి ట్రై చేయండి. ఆ మెంతాకు ఫ్లేవర్ తగులుతుంటే మనకు మంచి అవసరం, నోట్లో ఒక మంచి ఫీల్ వస్తుంది. సో అలాగనమాట. అండ్ అట్లా మెంతాకు కొంచెం వేగగానే అందులో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసేసుకోవాలి. అండ్ అల్లం వెల్లుల్లి పేస్ట్ వేసిన వెంటనే పసుపు వేసేసి మంచి కలిపేసి పచ్చివాసన పోయేదాకా వేయించేసుకోవాలి. అండ్ క్యాలీఫ్లవర్ అనేది చాలా చాలా హెల్దీ ఫుడ్ అండి. ఈ క్యాబేజ్, క్యాలీఫ్లవర్స్ ఇలాంటివి చాలా మంచివి. పిల్లలకి రెగ్యులర్గా అలవాటు చేయండి వాళ్ళ డైట్లో. ఎందుకంటే మనం ఇచ్చే ఈ జనరేషన్లో పిల్లలకి ఇస్తున్న ఫుడ్ అంతా కల్తీ. సో అందులో అన్నీ కరెక్ట్గా ఉండట్లేదు. కాబట్టి మనం అన్ని వెజిటేబుల్స్ ప్రతి ఒక్కటి పెడితే ఒక 100%లో జస్ట్ ఒక 10% అయినా పిల్లల బాడీకి పడుతుందండి. సో అలా ట్రై చేస్తూ ఉండండి. అండ్ పిల్లలకి ఎక్కువ వెజిటేబుల్స్ ఇవ్వడానికి చూడండి. ఇప్పుడు ఈ కరోనా ఇవన్నీ వస్తున్నాయి కదా, సో కొంచెం నాన్ వెజ్ని అవాయిడ్ చేయండి. అండ్ వెజిటేబుల్స్ అయితే ప్రతి ఒక్కటి అలవాటు చేయాలి పిల్లలకి చిన్నప్పుడే. పెద్దగా అయినాక అలవాటు చేయడం అంటే మనకు సుక్కలు కనిపిస్తాయి. వెజిటేబుల్స్ అనే కాదండి, నాన్ వెజ్లో కూడా ఎన్ని రకాలు ఉన్నాయో అన్ని రకాలు మనం పిల్లలకు అలవాటు చేయాలి. ప్రతి ఒక్క దాంట్లో ఏదో ఒక విటమిన్ ఉంటుంది, ఏదో ఒక ప్రోటీన్ ఉంటుంది, ఏదో ఒకటి ఉంటుంది కదా. సో పిల్లలకు అవన్నీ అందాలి కదా. సో అందుకే చిన్నప్పటి నుండి ట్రై చేయాలి. పెద్దగా నాకు ఒకటేసారి పెట్టేస్తే వాళ్ళు ఎలా తింటారండి, ఆలోచించండి. అండ్ ఇక్కడ మన మొత్తం అంతా వేగిన తర్వాత ఇక్కడ మన క్యాలీఫ్లవర్స్ అనేవి ఉడికినవి యాడ్ చేయాలి. సో నేను ఏంటంటే ఆల్రెడీ క్యాలీఫ్లవర్ అనేది ఫుల్గా బాయిల్ చేశాను, అంటే ఒక 80% బాయిల్ చేసేసి కర్రీలో వేసేస్తున్నాను. సో ఇక్కడ ఈ కర్రీ అవ్వడానికి కూడా మనకి ఎక్కువ టైం తీసుకోదండి, జస్ట్ ఒక 10 to 15 minutes టైం మాత్రమే తీసుకుంటుంది. జస్ట్ ఒక టొమాటోస్ మగ్గడానికి మాత్రమే. లేదు నేను ఫ్రైయే చేస్తాను, నాకు టొమాటోస్ వద్దు అంటే ఇప్పుడు ఇదే కర్రీలో మసాలాస్ అన్నీ యాడ్ చేసేసి, స్పైసెస్ ఉంటాయి కదా
అవన్నీ యాడ్ చేసి పైనుంచి కొత్తిమీర వేసేసుకొని జస్ట్ ఒక 2 minutes రోస్ట్ చేసేసామనుకోండి ఆయిల్లో, మన ఫ్రై అనేది రెడీ అయిపోతుంది. సో అలా కాకుండా నాకు కొంచెం గ్రేవీలాగా కావాలి, మనం కలుపుకోవడానికి అనుకూలంగా ఉండాలి అనుకుంటే మాత్రం టొమాటోస్ వేసుకుంటే చాలా బాగుంటుందండి. అండ్ టొమాటోస్ అన్నిట్లలో వేసుకుంటే కిడ్నీస్లో స్టోన్స్ వస్తాయి అది ఇదని చాలా మంది అనుకుంటారు. అలాంటి ప్రాబ్లం ఏం లేదండి. మన టొమాటోస్లో వచ్చేసి విటమిన్ సి ఉంటుంది, అది మన స్కిన్కి మంచిది, మన హెల్త్కి కూడా చాలా మంచిది. మీరు ఎవరైనా న్యూట్రిషన్ని కనుక్కోండి, మీకే తెలుస్తుంది. అండ్ ఇక్కడ చూస్తున్నారు కదా, మంచిగా క్యాలీఫ్లవర్ వేసినాక ఒకసారి కిందికి పైకి మంచిగా కలిపేసేయాలి. కలిపేసి ఒక 2 minutes తర్వాత ఆయిల్లో కొంచెం వేగగానే అందులో మన టొమాటోస్ వేసేసేయాలి. టొమాటోస్ నేను వచ్చేసి ఒక 2 ఫ్లవర్స్ తీసుకున్నానండి, మంచిగా పెద్ద సైజ్వి. అందులో మీడియం సైజ్వి 3 టొమాటోస్ వేసాను. అండ్ అవి కూడా పండిన టొమాటోస్ వేస్తే ఆ ఫ్లేవర్, ఆ టేస్ట్ అనేది సూపర్ ఉంటుందండి. అండ్ ఇందులోనే సాల్ట్ వేసేసుకోవాలి. సాల్ట్ వేసేసుకొని మంచిగా కలిపేసి మూత పెట్టేసుకొని ఒక 15 minutes, అంటే కరెక్ట్ టొమాటోస్ మగ్గేదాకా అండి. టొమాటోస్ కూడా మీరు ఈ మధ్య గమనిస్తున్నారో లేదో, కొన్ని టొమాటోస్ పండినట్టున్నా కూడా మగ్గడానికి టైం పడుతుంది. కొన్ని టొమాటోస్ ఏంటంటే తొందరగా మగ్గిపోతుంది. సో ఆ టైంని బట్టి మీరు టైం అడ్జస్ట్ చేసేసుకోండి. సో నేనైతే ఇప్పుడు ఫుల్ ఎంజాయింగ్లో ఉన్నానండి, ఎందుకంటే అందరు రిలేటివ్స్ ఒక దగ్గరికి వచ్చేసాము. అండ్ మా మామయ్య వాళ్ళ పిల్లలు ఎప్పుడో 6 monthsకి ఒకసారి అట్లా వస్తారండి, వాళ్ళు ఇక్కడ ఉండరు. సో అందుకే ఓకే, అమ్మమ్మ వాళ్ళ ఇంటికి వస్తే కొంచెం, అమ్మ వాళ్ళ ఇంటికి వస్తే అమ్మమ్మ వాళ్ళు వీళ్ళు కొంచెం టైం పాసింగ్ అయిపోతుంది. అండ్ ఎంజాయ్మెంట్ కూడా వేరే ఉంటుంది. ఎప్పుడు సిటీస్లో మన లైఫ్ స్టైల్ ఎలా ఉంటుందంటే, ఇల్లు, పిల్లలు, ఇంట్లో పనులు, పక్కన వాళ్ళతో మాట్లాడాలన్నా భయం, ఎందుకంటే ఏమో పక్కన వాళ్ళు ఎలా ఉంటారో ఏమో తెలీదు అన్నట్టు, అలాగనమాట. సో నేను మీకు ఇంకా నెక్స్ట్ వీడియోస్లో మా అమ్మ వాళ్ళ హౌస్ టూర్ కాదండి, చుట్టుపక్కల మీకు ఒక మంచి గ్రీనరీ ఉంటుంది. సో దాన్ని మొత్తం అండ్ హౌస్ టూర్ కూడా చేయడానికి ట్రై చేస్తాను, చూద్దాము. అండ్ ఇక్కడ చూస్తున్నారు కదా, మన కర్రీ అనేది ఆల్మోస్ట్ ఆల్ రెడీ అయిపోతుందండి. ఎంత మంచిగా కలర్ కనిపిస్తుంది, ఎంత ఎమ్మీ ఉందంటే కర్రీ మాత్రం చాలా ఎమ్మీ ఉందండి. దీన్ని క్యాలీఫ్లవర్ బుజ్జీ అని కూడా అనుకోవచ్చు, సేమ్ ఎగ్ బుజ్జీ లానే ఉంది. మా పిల్లలకైతే నేను ఎగ్ బుజ్జీ అనే పెట్టానండి. సో వాళ్ళు ఏంటంటే అది కూడా కొంచెం సాఫ్ట్గా ఉంది కాబట్టి అలాగే తినేసారు, నాకైతే విసుగు అనేది రాలేదు. అండ్ ఇక్కడ ఫైనల్గా అది మొత్తం వేగిపోయిన తర్వాత టొమాటోస్ మగ్గగానే మన స్పైసెస్ మీకు తెలిసిందే, ధనియాల పొడి, జీలకర్ర పొడి, మెంతి పొడి, కొంచెం కారం అండ్ సాల్ట్ అడ్జస్ట్మెంట్ చేసేసుకుంటే సరిపోతుంది. మీరు కారం ఎక్కువ తింటారంటే ఎక్కువ యాడ్ చేసుకోండి. మేము కారం చాలా తక్కువ తింటామండి. ఉప్పు కారాలు అయితే మా ఇంట్లో చాలా తక్కువ. సో అందుకే నేను చాలా తక్కువ యాడ్ చేస్తాను. మీరు తినేదాన్ని బట్టి మీరు యాడ్ చేసుకోండి. అండ్ మంచిగా కలిపేసి పైనుంచి కొత్తిమీర వేసేసామనుకోండి, మూత పెట్టేసి ఒక 2 minutes వదిలేస్తే మన ఎమ్మీ క్యాలీఫ్లవర్ టొమాటో అనేది రెడీ అయిపోతుంది. అంతే అండి, సింపుల్ రెసిపీస్ అండి, క్విక్ రెసిపీస్. మీరు ఏమన్నా అనుకోండి, నేనైతే నా స్టైల్లో ఇలాగే చేస్తాను. అండ్ ఇంకా క్యాలీఫ్లవర్ బజ్జీ చేసుకోవచ్చు, అది ఇంకోసారి చూపిస్తాను. మనకి కంటెంట్ దొరుకుతుందండి, కాకపోతే ఏంటంటే టైం కుదరట్లేదు, ఎటన్నా వెళ్తే ఇదే ప్రాబ్లం అండి. సో ఫైనల్గా మన కర్రీ అనేది రెడీ అయిపోయింది, చూస్తున్నారు కదా. సో ఇదన్నమాట ఎమ్మీ క్యాలీఫ్లవర్ టొమాటో రెడీ అయిపోయింది. అండ్ మీరు కూడా ఒకసారి ట్రై చేసి మీ ఫీడ్బ్యాక్ అనేది నాకు ఇవ్వండి. అండ్ మీరు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్టే సబ్స్క్రైబ్ చేసుకోండి. ఒకటి సబ్స్క్రైబ్ చేసుకొని వదిలేయకండి, అప్పుడప్పుడు జస్ట్ ఒక 2 minutes అన్న కేటాయించిన వీడియోస్ చూడండి. అండ్ మీకు కనుక నా వీడియోస్ నచ్చితే లైక్, షేర్, కామెంట్స్ చేయండి, అస్సలు మర్చిపోవద్దు. అండ్ ఇందులో మన క్యాలీఫ్లవర్లో కొంచెం వాటర్ లాంటిది వస్తుందండి, అది మొత్తం ఎవాపరేట్ అయ్యేదాకా కొంచెం ఫ్రై చేసుకుంటే ఇంకా టేస్ట్ బాగుంటుంది. అండ్ మీకు కనుక నా వీడియోస్ నచ్చితే లైక్, షేర్, కామెంట్స్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్, టేక్ కేర్.